พี่น้อง ตอนนี้เฮามาอยู่โฮงหมอพี่น้องเนาะ นั่งรอน้องบี้เพิ่นกำลังรอผลตรวจเลือดอยู่ หวานใจเพิ่นก็มาแล้ว นั่งกุมขมับอยู่พี่น้องเอ้ยเนาะ หาแต่บ่เห็น สบายดีเด้อ เด้อ เด้อ ใจเด้อ สบายดี ใจหลาย ๆ บ่เป็นหยัง ลูกชายข่อยเองนะ ใช่เนาะ เอ้า เจ้าบ่พามาอีก ฮะ ผู้ ผู้ จับเบิ่งดู ว่าอยู่แขนน่ะ นี่ ติ้งได้หรือเปล่า ติ้งได้หรือเปล่า เออ ไปเด้อ ขวัญไปอยู่ในหน้าได้ ไหวไปหลิ้นไปเที่ยวได้ นี่ เซาไว ๆ เซาไวๆ เซาไวๆ อ่ะ พี่น้อง ตอนนี้เฮามาอยู่โฮงหมอพี่น้องเนาะ นั่งรอน้องบี้เพิ่นกำลังรอผลตรวจเลือดอยู่ หวานใจเพิ่นก็มาแล้ว นั่งกุมขมับอยู่พี่น้องเอ้ยเนาะ เออ อุตส่าห์เฮ็ดแนวกินถ่าติ สลัดโรย โอ้ ตาย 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 ด่วนเลย อ้ายก็เจ็บท้องก็เกือบอดบ่ได้กิน สิเข้าห้องน้ำ ว่าอยู่ไปใช้ ที่เตานี่ไอ้นี่ขาย เออ บ่เป็นหยังหลายดอกน้อง ใจเย็น ใจเย็น โอ้ย คิดหลายปานนั้นบ่ น้องโบหรือน้องนอนกับเอาแน่ เออ นี่แหละ เบิ่งแน่ กุมขมับอยู่ หวานใจเพิ่นน่ะ อ้าย เฝ้าเนาะ เจ้านอนเฝ้าอยู่นี่ นี่ผ้าห่มก็มีอยู่น้องนี่ พิสูจน์ฮักแท้บ่ ย่า ย่าได้ ย่าได้ ย่าได้พุ่นน่ะ เอาย่าซะ เอาย่าซะ เอาเป็นแม่ซะ เอาย่าโลด เอาหม่องมันแล้วโลด เออ เออ ปูเฮาน่ะ ได้อยู่ บ่ย้านเฮาน่ะ ปูกับปู ลูกชายมาได้ติ เออ ใช่ค่ะ เป็นพ่อตลอด สาวน้อยมา พี่น้องเจ้เพิ่นมา น้องบี้บ่ไหวนะ หนักแฮงอยู่มื้อนี้นะ โตสั่นแล้วก็ถึกพามาโฮงหมอ เอาอีหลีก็ น้องๆ เพิ่นก็มายาม พี่น้องเอ้ยเนาะ ไข้แล้วบ่เจ้าเตย กะไข้ขึ้นแน่ แต่จุดธูปไข้ขึ้น จุดธูป แม่น เอา จุดธูป เอาเมือจุดธูปไปยังสะบี้ บ่ต้องกินยาไปยังจ้ะ ไปจุดธูปเอา เออ เออ อันนี้ก็ผูกแขนหายเมื่อคืนเนี่ยค่ะ ไปผูกแขนให้ดู บ่ได้ไปผูกเลย จังหน่อย จังหน่อย เพราะว่าอันนั้นนี่หายเมื่อคืนเนี่ยนะ อ๋อ ไปทางนี้ก็มีแต่หาย เจ้าหาใด แม่น ผูกนี่แหละไข้เลยบัดนี้ แล้วก็ไปจุดธูปเอิ้นชื่อของรักษาตัวเพิ่นอยู่หัวตัวเฮาลาวเมื่อนั้นก็เอิ้นชื่อมันนั่นแหละ ไปจุดธูปบอกเพิ่นวันตอนเที่ยง เล่าสู่ไผฟัง เอิ้นชื่อใช่ เล่าสู่เฮาเด้อ เออ เอ้า ไอ้นิวมาเลย แล้ว มาตัวจอดถ่าย บ่แม่นดอก ไอ้นิวมาหามื้อนี้ได้เช้า เออ ใคร เนี่ย ไอ้นิวมาเลย คืนไอ้นิวมาเลย บ่ ตัวไข่ไก่ตัวนี้ จุดธูปได้เงินแล้ว จุดธูปได้ห้าหัวเด้อ ไข้ขึ้นอันนี้ได้ จุดได้ประมาณ 4-5 ชั่วโมงแหละ แต่ตอนทาราจุดมันมีแต่อยากหา เจ้าไปเฮ็ดหยังผิด เอ้า เอามา ข่อยจุดธูปขอบคุณเด้ว่า เบิดก็บ่บอก เพิ่นทวงหาแบบเห็นเฮาไปๆ มาๆ บ่ได้มาเฮือนนะ แล้วเพิ่นก็คือสิถามว่าไปไส ประมาณนี้ อันนี้ประมาณนี้ แต่มื้อเพิ่นก็ได้ไป 11 โมงคืนหั่นเด้ เฮาจั่งได้ไปจุดธูป ได้ไอโฟนไอเฟนใหม่ก็บ่บอกเพิ่นเฮ้ย นั่นแล้วเนาะ เออ บอกเพิ่นนี่ เห็นว่าได้ของใหม่ไง เออ ไปจุด เออ แต่ยังหา ถามแล้วเหมือน เออ ใช้โทรศัพท์แพงบ่บอกกันนี่เห็นว่า เพิ่นจักหลิ้นนะบ่จัก เตย ใช่ หลิ้นนำติ จูบโทรศัพท์ไป ตายแล้วเนาะ จุดธูปบ่ใช่ขึ้นเลย ตอนเฮาจุดมันมีแต่อยากหาเขานะ นี่แหละ บ่าวนิวก็อยู่เฮือนนี่แหละ ก็ แต่สามีหาที่ เกือบชุมเจ้าได้พากันไปค้นอ้ายอยู่ป่ากินนี่นะ หลงอีหลี เขาคิดว่า บ่ได้แม่นคอนเทนต์ หลงอีหลี เบิ่งโลดหน้า นี่ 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 บ่ได้แม่นว่าเทศ นี่ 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 ไม่ นี่ เออ นี่บ่ถืกตา คิดว่าตอนมันจะโทรหา นั่นหลงเลย เฮาสิไปเฮาอะ ไอ้ตอนนั้นหลงอะไร ตอนนั้น ก็หลงอีหลี ตอนปัดชัยส่งหาเจ้าน่ะ บ่ ตอนแลงๆ อยู่ได้ เออ ตอนจะโทรหานะ เออ นั่น โอ้ย เกือบเป็นคนดังยังวะ คนดังหลงป่า หลงป่า เอาอีหลีเลยน้อง อีหลี หลงอีหลี เดือดทีมงานยูทูบเบอร์ เออ อ๋อ ก็เคยหลงแล้ว มันซับซ้อนนี่ได้ ปอย่างชั่วโมงหนึ่งพอดีน่ะ ย่างหลงลบไปลบมาอยู่หั่นน่ะ เอาเลย นี่วะ อีกอย่างมันบ่แม่นบ้านเฮาเด้ แม่น หลง มันเป็นดงเลยบัดนี้ ความหมายนี่ มันเป็นป่า บ้านเฮา ไปหลงบ่พ้อแล้วซ้ำ บ่พ้อซ้ำ หลงตอนจักโมงเหรอ 6 โมงเฮาเข้าไปกันเนาะ แม่น มืดไปเลยแม่นบ่ เนี่ยก็ยังก็เห็นอยู่ มันยามนี้มัน 6 โมงแจ้ง แม่นยังสลัวสลัวอยู่ ผู้นี้ก็เตรียมส่งบอกผู้นั้นผู้นี้เลย โอ้ ทางนี้ถ่าย นิวเอ้ย พี่เด้อนิว เอาเพิ่นเคยไปเด้ เพิ่นสิบอกคนอื่นเขาบ่ฮู้ นี่เย็นพวก เพราะนี่เพิ่นเคยไป เลยว่า คันบ่เห็นเมือแล้วก็มานี่เด้อ นำหานี่ เอาเนาะ สิชวนกันไป เออ แค่นี้ไหน เออ คะแนนว่าอันบ่ได้ออกมาลียัน นี่ก็ไข้อีก บ่นี่ก็ป่วยแล้วสิหามกันตอนเฮาน่ะ จักไผสิหามไผ ย่านพอลี่เลยแบกมา เออ พอลี่ก็พอลี่เลย ไปแล้วก็จุดธูปจุดเทียนจุดธูปยังใส่เบิดนะในป่าหาเห็ดนี่ ใส่โคมไม้อีกเลย ใส่จุด ใส่จุดธูป แม่น จุดธูปแล้วเศร้าไข้ เจ้าเทียนธูปไม่ได้ใส่ เออ ว่าเฮ้ยไงว่าทิศทั่วนครไกรสรนะก็เจ้าสิกู้พ่อกู้ภัยสิมาเต็มเบิดนะ อีหลี อีหลี เออ อีหลี หาคนหาย เออ ต้อง เบิดแล้วทีมนั่นน่ะ ต้องอัน ระดมกัน พี่ปอนจักริดด่วน สายตรงเลย ยิงสายตรง มันต้องหลายมื้อพุ้น หลายมื้อพุ้น อ๋อ อยากโทรเนาะ จะอยาก เอาก็อยากตายติ ก็เจ้าต้องลี้แบบนั้นน่ะ ฮะ เจ้าต้องลี้บ่ให้ไผเห็นง่ายๆ ต้องลี้ เอ้า ปวดอันนั้นน่ะดิ อันยังก็สวนยาง เขาเข้าไปหานอนอยู่หั่นก่อน แล้วยังมีสวนยางบนนั้น มีโทรศัพท์อีก เขาก็เบิ่งข่าวดิ ฮอดใสเลยติ เออ เอาหมู่นำฮอดใสเลย จนหมู่สิมาใกล้ๆเลยติ อยากปล่อยมาออกไปติ โอ้ ลงอีหลีพี่น้องเอ้ย ป๊า แบบสุดยอดเลย บอกเขายังออกมาบ่ได้อีหลีหั่น หมอนี่แหละ หมอนี่แหละหนักได้นี่นะ แต่ว่าเพิ่นเป็นไข้ก่อนเข้าไปแล้ว แต่ก็เรื่องกินนี่ก็บ่มีน้ำอีกเนาะ มีแต่หมี่ ไข่ดอกน้ำ ถือหมี่ไว้กับเอ็มร้อยสองขวด สิได้ต้มหมี่เอ็มร้อย สิได้อยู่ซุ่มฝนตกน้ำบ่อนั่นแหละ บ่ได้มีนี่เนาะ มันบ่มีบ่อ เออ มีแต่ เออ ยุงแล้วเต็มมาได้ยุง ป่าเป็นเลย คันว่าเอานี้อยู่ได้สามมื้อไป คนนี่บ่ ขวดอยู่แล้วเนาะ โอ้ น้ำลายไปแห้งเขาแห้งเขาอะ เมื่อย ย่านก็ว่าแล้วติ อันยุงก็ย่างอยู่ก็ปักปุ๊บปักปุ๊บปัก แม่น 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 หนักได้ยุง มาไวดีเนาะ หวานใจเพิ่นนี่ก็ โอ้ ฮับ ทราบข่าวแล้วก็มาเลยแม่นบ่ มันบ่ ฮู้ปึ๊บ อันนี้บอกปุ๊บมันก็ไปจับรถออกมาแต่ข้างในเลย มานั่งถ่าได้ อ๋อ ฮักแท้มีอยู่จริงเว้ย ปิดคลิปไง เนาะเฮ้ยเนาะ ปิดคลิปปึ๊บโดดลงอันจากเตียง อันจากอันจูบน้อยนะ บ่ แล้วก็ไปเอา แล่นไปจับรถไว้ อ๋อ ตัว นั่งถ่าอยู่รถไปลงมาอีกได้ มาฮอดก่อนสาวน้อยอีกได้กินนี่พี่น้องเอ้ย มาพร้อมกันบ่ ฮอดก่อน ฮอดก่อนแน่เนาะ ก่อน ฮอดก่อนอีกกินนี่พี่น้องเอ้ยเนาะ เซฟไว้ เซฟไว้ ฮักแท้ อ๋อ โทรศัพท์ บ่นะนี่ เฮางึดตัวเดียวนี่ เมียจะสิเว้าใส่เจ้าเลยนี่นะ บ่เว้า มีคลิปอยู่ มีหลักฐาน มีหลักฐาน มีคลิปตอนถ่ายคลิปอยู่ เมียอ้ายสิเว้าหยัง เอาว่าผู้สาวขุดเอาว่า โอ้โห ผู้สาวขูดเนาะ ใช่ สาวใช้เองแหละขูด อย่าไปนำกัน ไม่แลมแลมสักลงไป นี่ในคลิป จะไปนำกันบ่ได้ จะไปนำกันต้องฮู้ๆกันอยู่กับปาก บ่ มีคลิป มีคลิปอยู่ มีคลิปอยู่ ตอนตำเห็นบ่ตอนตำ เห็น ตอนขูดมันแดงเห็นบ่ บ่ ตอนขูดกำลังเริ่มแดง กำลังเริ่มแดง เสร็จแล้วใช่ก็ว่าสิแล้วกินอีกอะ ตาย อ้าย มันสิคิดแนวใดนี่ เจ็บอีหลีเด้ ขวดลงมัน ดีบ่เข้าตา ยังวะ คลิปเห็นน่ะมันบ่ได้แดงอะ เนี่ย เออ บ่แดง บ่ทันแดง มันกำลัง ย่าน เดี๋ยวนะ หยอก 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 เป็นได้น้ำท่วมนะ น้ำท่วมบ่ กะระดับหนึ่งอยู่ ถือว่าเติบหนึ่งอยู่ คือฟ้าวมาแท้สะ ฟ้าวมาทะลุหาใบเตยเลยบ่ บ่แล้ว เครื่องหมดเลย อ๋อ มาเตยมานำไผกินนี่ ซ้อนมานำไผ บ่ เพิ่นขี่รถมาต่างหาก ขี่มาต่างหากบ่ ซ้อนมากับน้องโบ เซาไข้เลยเนาะ ทางเดียวเลย บ่ ก็บ่ได้เซาปานนั้น บ่ได้เซาปานนั้น บ่ได้เซาปานนั้น อ่ะ คือยิ้มได้ เบิ่งรอดคลิปคืนนี้นะ มื้อนี้คือยิ้มได้นะ คนอยู่คลิปคืนนี้นะ เอา เมื่อคืนเจ็บแฮงเลยแหละค่ะ ก็เข้าใจ เข้าใจ คนมันนี่ คือบี้นี่เนาะ แม่น แม่สาวน้อย ความมัน ความรักแพงนะ แม่ แม่ แพงอีหลีเด้ พี่น้องนี่เนาะ น้องชาย กำลังใจหลายอีหลี โอ้ เป็นอ้ายเป็นหยัง แต่ว่าคือสิเซาไวอยู่เบิ่งทรง คนนั่งสับเหล้าอยู่ มีแฮงเลยนิวเอ้ย แม่นบ่ อีหลี แบบว่าถ้าแม่นเฮาเป็นหยังนั้น มันบ่มีไผมายามมาใกล้เลยน่ะ บ่มีกำลังใจเลยอีหลี โดย เออ สมมุติว่าติดป่าอยู่ ติดถ้ำอยู่ บ่มีไผซอกหาเลยนี่นะ แม่นนะ มันแม่นกับมันบ่มีกำลังใจหั้นนะ พี่น้องเอ้ย ลองป่วยเบิ่ง เจ้าก็ลองเข้าโรงหมอเบิ่ง บ่ได้ บ่ได้ ใบเตยสิมายามอยู่บ่ บ่นะ ให้ลองเป็นเบิ่ง ไม่เอานะ บ่เป็นน่ะดีแล้ว ฮะ เอาสมมุติว่ามันเป็นเด้ซะ สมมุติมันเลือกบ่ได้หั้นนะ มันเป็นอีหลี สิมาเยี่ยมอยู่บ่ มา ไม่เข้าบ่ได้ เข้าบ่ได้มา เขาก็มาอยู่ น้องๆ เพิ่น เออ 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 ฮู้อยู่ ฮู้อยู่ มองหน้าก็รู้ใจ เน้นเด้อ เออ ครับ นี่นะ ครับ โฆษณา เมือเอาก่อนบ่ เมือเอาก่อน ให้ใกล้ๆ เป็นหยัง ไป เดี๋ยว เอารถไปบ่ บ่ ไปมาซะนะ ขี่ในรถใหม่นะ ขี่ในรถ นะ ขี่รถใหม่เที่ยว จะช่วยผู้เดียวบ่ เราขอไปด้วย โอ้ ครับ โอ้ มีข้อดีเลยอ้าย เช่นอันนี้จ้ะนะ ไป ไป นี่เด้อ ไปกินข้าวจ้ะ มันเงี่ยงกับหูเด้ มีหยัง เอ้ย เอ้ย ใช่ อันนี้บัตรมัน เอ้า บัตรอยู่รถเอา มีฝากรถอีกบ่ แม่น ว่าเพิ่นฝากมาได้ ได้เบยเอาเงินนะ นั่นรถเนี่ย เออ มีรถอันนี้เด้ Sorry เอา ต้องได้ฝากอีกบ่ แม่เพิ่นฝากเฮานี่แหละ แต่ว่าเพิ่นบ่ได้เก็บเงินเก็บคำดอก เออ เออ มานั่งนำกันพี่ เผาจริงๆ บ่ได้ใช้เขาส่งเนี่ย ไม่ใช่ส่งกระสันมา เขาก็ใส่คือกันนะ เขาก็นะ โอ้ ความเผาเฮ้ย เอาเนาะ ครูว่า ตาย หวานใจเขาเห็นอะไรเนาะ เปรียบเทียบบ่ได้เด้ บ่เรื่องนี้ ป้า เฮ้ยเนาะ บี้ เดี๋ยวบี้เบิ่งคลิปนี้ มีแฮงอยู่ดอก พี่น้องเนาะ เมาบ่ได้ชวนมาดอก เฮาสิมาผู้เดียว ทางจับรถออกมา เฮาว่า เจ้าว่าสิมาผู้เดียวเจ้าติ แม่ ซาบซึ้งแทน พี่น้องเอ้ยเนาะ บ้านจอดรถไว้แบบบ่ยอมลงแต่รถได้ หมู่นั่งอยู่ตู้ เบิดเพิ่นนั่งอยู่รถเดียวกัน ยังเพิ่มเลเวลขึ้น เธอไปไสมื้อนี้ อยู่เฮือนเบิดมื้อ มางาน มานอนเฮือนเบิดมื้อมื้อนี้ แม่ไปเวียกก็อยู่เฮือนผู้เดียว อยู่เฮือนผู้เดียว นอนหนังเจ็บหัวปานนั้น บ่ ว่าเลยก็ไปหาติ๊กชิงก่อนนะ จักโลหนึ่ง บ่ฮอด 50 พักๆ ก่อนก็ได้ ฮะ เจ้าบ่นอนเจ็บหัว ให้เด็กน้อยไปหา เพิ่นบ่เห็น สบายดีเด้อ เด้อ เด้อ ใจเด้อ สบายดี ใจหลายๆ บ่เป็นหยัง ลูกชายข้อยเองน่ะ ลูกชายเนาะ เอ้า เจ้าบ่พามาอีก ฮะ ไป ไป ก็ไปถ่ายคลิปนำกันเด้ แล้วก็เพิ่นว่าเพิ่นหนักแฮงก็เลยเอามาโรงหมอ ให้เด็กน้อยไปหา เออ เพิ่นว่าหาบ่เห็นกับ ยังอันนั้นอยู่บ่ ยังหนักอยู่บ่ เป็นจั่งใด ดีขึ้นหลายอะ ยังมีไข้อยู่ เกือบอย่ามองกระโดดเลย เคยเป็นแนวนี้อยู่บ่ บ่เคย อยากได้เมียนะ เบิ่งนี่ เนาะ จังว่า ลงแบบเดียว มันเป็นตอนใดนี่นะ ฮะ มันเป็นตอนไหน มื้อเว้นนี่บอกว่า บ่ได้ ตอนแรกมันยังเจิดมาหาเฮาอยู่นะ ตอนแรก จ่มเจ็บหัว ช่วงบ่าย ช่วงใดเพิ่นไปหาเจ้า แต่เว้นนี่พุ้นใด แต่เว้นนี่ เอายาให้กิน 2 เม็ด แล้วก็คือว่าไข้ๆ แหน่เลยไป พากันลงไปถ่ายคลิปอยู่สวรรค์ในเมือง ใกล้ในเมืองพุ้น เพิ่นว่า ขากลับเพิ่นว่าหนักเข้า หนักเข้านะ ให้กระเจ้าไปหาเพิ่น ก็ลืมคิด บ่ฮู้เด้ว่าไปกับบ่าวลีเลย ใช่ โบ คือว่ามีแนวดี มาผูกให้เบิ่งดู ผู้นี้ว่า ขุมอยู่บ่ เอา ผู้นี้เป็นไข้ได้เมื่อวานนี้เด้ แล้วไปเอาผ้านี่ โอ้โห บางเทื่อเพิ่นไป เอาผ้า ควันอ่อนนะ แล้วเอาผ้า ควันอ่อนเด้ บ่ เฮาแล้วมีแต่อยากไห้เมื่อคืนเนี่ยจนไห้ บ่ เอาลองเบิ่ง ลองเบิ่ง เอาผูก จับเบิ่งดู ว่าอยู่แขนนะ นี่ ติ้งได้หรือเปล่า ติ้งได้หรือเปล่า เออ ไปเด้อ ขวัญไปอยู่ในหน้าได้ ไหวไปหลิ้นไปเที่ยวได้ นี่ เซาไวๆ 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 แล่นรถบาดนี่ ใช่เด้อผู้เดียว สิ่งกว่าเก่า ฮะ สิ่งกว่าเก่า สิ่งกว่าเก่า เออ ไปเต้ยผูกให้ไป เบิดแล้วบ่ เอ้า เจ้าว่าเจ้าเซา เอาตัวนี้ของอ้ายก็ได้ เอาไปผูกไป เพราะว่าเตยผูก ว่าเตยผูกแล้วเซาหั่นเด้ ผูก ไข้แน่อยู่บ่น้อง ไข้กว่าเก่าอยู่บ่ เออ ไข้อยู่ดอกซั่นนี่ พู้น โอ้ ฮู้จักแนวว่าเว้ย เออ เออ ใหญ่ได้อยู่เวลาเขาบ่อยากเป็น เฮียแล้ว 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 เจ็บได้เพิ่นว่า เออ น้อยเฮาเจ็บหัวแฮงว่ะ แต่ผู้นี้แหละเข้าเฮือน ข้อยอยู่นอกเด้เลย เอื้อยเพิ่นไปเลาะหา ส่วนเพิ่นสินอนในห้องเอื้อยเพิ่นนี่ บ่เห็น เพิ่นก็เงียบไปเลย ไปส่งไว้เทื่อหนึ่ง ไว้นี่สิพาไปโรงหมอเด้อว่ะ ก็บ่ได้ฮ้อนปานใด ไข้ก็ ลงแล้ว ตอนมากินเห็นฮ้อน 37 ตอนเป็นหวัดนะกะ พอแฮงเจ้า พอสิเบิด แล้วคนบ่เคยไข้เลย บ่ค่อยไข้ บ่ค่อยได้เข้าโรงหมอแม่นดอก สงสัยอันอยากได้ลูกไผ่ให้เฮาเลย ไปเฝ้าอยู่เป็นเดือนนั่นนี่นะ บ่ได้จักเทื่อเด้ ไข้ซะ นิ่ม มีไว้อยู่แบบ เออ มานอนเฝ้าเด้อ กำลังใจกับเพียบบ่ โอ้โห ป้าเอาคำเข้าบ่ ฮู้ว่าผู้บ่าวป่วย ถิ่มเหยียบบิดรถจนว่าสิลงฮอดคลอง เออ นั่งอยู่ตู้คือน้าหลุดลงมานั่ง โอ้ หั่นเด้ เออ ธรรมดา เอาพอผูกได้พอนะ หึ เออ เอามา มา มา ใส่มา มีหลายที่ผ่ายของบอก ว่าไงวะ ของดีได้ มา มา น้อง มา มา มาเด้อ น้องเด้อ ให้หายพยาธิโรคา เอาผ้าวิเศษมาผูกให้เลย ให้เจ้าเซาไวๆ ได้บัดนี้เด้อ โบก็มาเฝ้า เพิ่นสินอนเฝ้ามื้อแลงนี่ จะได้กะ ให้เซาไวๆ หายไวๆ ได้เด้อ กำลังใจเพียบอยู่นี่ หอมแก้มบาดหนึ่งเลยได้เนาะ คนเพิ่นว่าบ่ค่อยเคยเป็นหยังเนาะ เป็น นะ เพราะว่าไข้เด็กๆ ตัวนี้นี่แม่นเพิ่นกินยาแล้วก็ไปแล้ว คันว่าบ่หนักอีหลีคือสิบ่ชวนมาดอก คือสิบ่ชวนมาโรงหมอดอก แค่อีแล้วกินยามาบ่นอนได้เลย บ่นอนได้ คือกัน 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 เอาตะกี้เขาก็เป็นทีมสายลุยไปเอาหมูเอาหยังก็นอนในรถพุ้นใด บ่แม่นว่าคนถืกน้ำค้างสิ กินขายง่ายนะ มื้อเช้าโจมเจ็บกระเพาะหน่อยนึง เลยกินข้าวไว้ คือว่าเพิ่นมีเวียกแต่เช้า ซะดอก อ้าว กินข้าวแต่เช้าแท้ว่ะ เฮาย่านเจ็บกระเพาะ ว่าเฮาสิออกไปเวียก ไข้แหน่จักหน่อยพี่น้องเนาะ มันกำลังใส่ จักสิแม่นใส่หยัง น้ำเกลือบ่หรือยาหรือหยัง ไป มีแต่เฮาไปนั่งถ่าให้น้องเพิ่นพักผ่อน เว้าหลายแล้วก็ย่านเพิ่นนั่งถ่าอยู่นอกนี่แหละ น้องเพิ่นพักผ่อนก่อน ไข้อยู่แล้ว ยิ้มอยู่แล้ว ยิ้มอยู่แล้ว เฮ็ดอด เฮ็ดฟอร์มมาที่ว่าจักหั่นน่ะ แต่ว่าสิรอหมู่หอมแก้ม เออ คืออยู่ คืออยู่ แต่ว่าหนักอีหลี น้องเพิ่นหนักอีหลี มากี้นี่ อ๋อ โต บ่หนักบ่ชวนมาดอก หนักเติบอยู่ พี่น้องเนาะ กำลังใจเพียบ ไข้อยู่ ทางสาวน้อยลาวนี่แหละ ลาวก็ฮักแพงน้องเพิ่นส่ำลูกชายพู้นแหละ เบิ่งทรงก็ได้ ก็แล่นมา มีหยังก็มีแต่ลาวนี่นะ ว่าได้ก็ได้ โทรศัพท์ก็ลาวซื้อให้ สาวน้อยนี่แหละ เป็นลูกพี่ลูกน้องนะ เป็นเอื้อยบ่ คันสิว่าก็ได้ เป็นลูกป้าลูกลุง หลานลาว แต่ว่ามันบ่แม่นหลานเด้น้องเอ้ย ตามหลักการมันหลานบ่ซะ หลานแล้ว เขาว่า บ่แม่นละ ยัง บ่แม่นหลาน น้อง ลูกพี่ลูก แม่นบ่ หลาน เพราะว่าอันเอื้อยนี่เป็นลูกแม่แม่ แล้วแม่ดีบ่ เป็นป้ากับลุงวะ มันก็ เฒ่า ความหมายว่าลูกพี่ลูกน้องบ่ อ้ายว่าตามเบิ่ง เพราะว่าน้องเพิ่นว่ามาอยู่นำป้ากับลุง สาวน้อยนี่เป็นลูกป้าลูกลุงลาวเด้ เอ้ย แล้วว่าความหมายว่า หากเฮาได้ยินบี้เว้าลุงน่ะ พ่อไอ้น้อยนะ เออ ก็แม่น ก็แม่น แล้วพ่อลุงกับพ่อสาวน้อย แต่ว่าพ่อแม่ พ่อหรือแม่ของบี้นี่แหละ เป็นพี่น้องกับทางพ่อ แล้วก็คือทางแม่นี่นะ เป็นคล้ายๆลูกพี่ลูกน้องนะเนาะ คล้ายๆใบเตยกับโบนี่นะ แต่บี้นี่เป็นหลานลาว หรือว่าน้อง น้อง มีแค่ใบเตยกับโบนี่นะ จริงๆก็บ่แม่นหลานได้ แม่นเอื้อยกับน้องได้ แต่ว่าแล้วแต่ผู้สิฮ้อง แม่น แล้วแต่ผู้สิฮ้อง พี่น้อง แม่น แม่น แต่ว่าลูกพี่ลูกน้องนะ เอิ้นกันนะ คะแนนหลานนี่ต้องแบบ หลานก็ต้องลูกของใบเตยพี่ ลูกเจ้ากับใบเตยพี่ แม่นละ สมมุตินะ สมมุติเจ้ามาอยู่กับเตยแหละ เจ้าได้ลูกกันแหละ มันต้องเป็นหลานผู้นั้นบัดนี้นะ มันต้องเป็น หยอก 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 เอ้ย เอาเตยเนาะ หยอกอีซี่กะ เอ้ย ไอ้เมฆเด้ เข้าห้องแล้ว บ่มาติ เออ เมื่อยแล้ว เมื่อยน้ำๆเลย ลุยน้ำติเฮ้ย เอา ก็มาอยู่โรงหมอพี่น้อง เป็นสถานที่ที่บ่มีไผปรารถนาอยากมา แต่มันจำเป็นแล้วก็ต้องได้มา โรงหมอ โรงพัก โรงตำรวจ ตำรางเนี่ยบ่มีไผอยากไปดอก จำเป็นแล้วก็ต้องไปพี่น้องเอ้ย เนาะ โรงหมอนี่ก็ โอ้ บ่าวลีหากะถิ่มช่วงวังหนึ่งฮะ ช่วงหนึ่งก็ป้าแล่นนำโรงหมอสิว่าอุตลุด อันนี้ก็น้องชายเพิ่นป่วย เริ่มได้ 46 โลเลย บ่ไหวเด้ 46 บ่ ลงแฮงอยู่เนาะ บ่ไหวเลย ไปหาแนวบำรุงอีหลีรอกำปั้น บ่ได้ บำรุงแหน่ กับอาหารเจ้าก็ลดแหน่ มีหยังเจ้าหะเลย เห็นมันก็บ่เซาเทื่อเด้ เห็นบ่ มาเตยเนาะ ยามกันบ่ กินแหน่ กิน วิตามินใส่ วิตามินบ่ แม่น แล้วก็ซื้อแนวบำรุงมากิน แล้วก็กินอาหารที่มีประโยชน์ใส่ กินหยังแหน่บัดนี้ แนะนำอ้ายเพิ่นแหน่นี่ ประมาณว่า เฮาบ่ฮู้ปานนั้น แต่ว่าลองซื้ออาหารที่มีประโยชน์มากินเบิ่ง แล้วก็พวกวิตามินบ่ อาหารเสริมหั้นนะ เบิ่งแบบ แม่น ยาวิตามิน มีแล้ว เอากับบ่าวลีแล้วไง บ่ คันอ้ายแบ่งให้ อ้ายแบ่งให้แล้ว จัก 4-5 โลนี่เบาหยวดเลยนี่ เดี๋ยวบ่บอกเฮาว่าไปผ่าตัดกระเพาะมันดีก่อน ปุ๊บให้เลยนี่นะ 10 โลนี่อ้ายผอมเลยนี่ ปาดส่วนได้นะ นี่เอาตัวนี้ออกก่อน มันโซน มันโซนเนาะ เออ พัดชัยเมือเอาผู้ชายโทรศัพท์เพิ่น ตอนนั้นโหลดคลิป กั้นคลิปอยู่พุ้น ไป กะสมควรแก่เวลา เฮาก็สินั่งเบิ่งบี้นี่แหละ คันว่าเพิ่นอาการดีแน่ก็จั่งค่อยว่ากัน แต่ว่าตอนนี้ก็ยังบ่ไคปานใด นั่งเป็นหมู่เพิ่นก่อน เบิ่งนำกันนี่ก่อนแหละพี่น้อง แล้วจั่งค่อยว่ากันเนาะ กำลังใจมาให้ เฝ้ามายามกัน นอนพี้เนาะ อยู่ดีมีแฮง จ้าเด้อพี่น้องเด้อ